그 다음에는 우리 비나리 무용단의 유옥선생님께서 20명이 나와서 비나리를 하고 해신곡과 비나리 무용단님께서 해신곡을 들려드리겠습니다 성대한 아우주 안하려 지게도 전당 생길 제의로 알려 꽃들 밝혀 안굴 생겨날 때 산지도둔 올려 산이요 수지도둔 사마수가 울려 산당백으로 백두산 천시연에 단무안고 우리 비난이 공수강은 난이 생겼으니 삼각오른이 내 풍이라 국태민한 범전자 시와여 풍량이 돌아들고 의지하냐 둥둑시해 삼각산 귀봉하여 포강이런 짓 생겼구나 포강불로 대골 빛고 대골 앞에는 육주로다 포강불로 대골 앞에는 육주로다 포강불로 대골 앞에는 육주로다 왕신리 청룡이여 동구만리가 되거렸다 중남산 한산 되고 파철과 같은 하단이 미쳐 동작강수막고 한강수들로 사니 여전히 무궁이라 원하는 구별산대 사이른 사과 세계남선 두 해동조선 탈두를 분정할 때 경기도나 정성대 삼십칠간을 마련하고 환경도를 접어주러 이십위간을 마련하고 평안도 접어주러 이십위간을 마련하고 황해도 접어주러 이십위간을 마련하고 강원도 접어주러 이십위간을 마련하고 중성도 접어주러 이십위간을 마련하고 영산도 접어주러 이십위간을 마련하고 설라도 접어주러 이십위간을 마련하고 이제 군내 대군내요 이제 별내 대군내요 이제 동중에 동중에 오늘의 신여러분들 수라자 선거드리고 헨델면드려 살째 만사가 되기라구 백바바여 이라야 아무것도 먹은대로 수화삼치 바라미야 상봉길경에 불궁만 새러구려 만네 수라 아하 깨라 누려라 여래 열삭만 사짓소사 나 오오오 so 정문전수건고사덕당 지성정성으로 여주신대요 남의 대카중 남의 대통중이로 이 저런이 액설지설 거들 지나도 권국어명 이 대카중으로 주시거들라 감이 되죠 우리 다 밝으시고요 날이 되면 우리 다 맑아 감이 되면 우리 밝고요 날이 되면 우리 밝고요 울다 울은 수와 상북으로 다 갖추어질 새 얼음사 석경 고명가 속 옥쟁만에다 금쟁만 순무음체 가래진 주를 굴리지 얼음에서 대구가 갔어 고동나무 상상까지의 봉황같이도 잘 사실지 권국어명 이 대카중 천국 같은 아들다니 성명상자로 저기 저 달만 그린듯이 나의 말야 나의 말야 아아하 해라 누려라 나를 열 사랑만 사실 조성한 아 오오오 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 예예 고맙만 구다호 에헤헤헤 명이 짧아도 못사느니 명만 잃어도 보기 없이는 못사느니 자른 명은 잊어주고 긴 명이나 사연하면서 부세 목숨에 돌고 나라 백세 삼수를 불러살때 명을 남을 주시로든 옛날 옛적 삼천납자 동방사국 이 길 유연을 정지를 하시니 보글람을 주시아 가든 완계 석승에 복을 주니 한 손에다 명을 주니 또 한 손에다 복을 주제 일신정기 인간오봉 반복감 한순간 재수대통을 섬기라 이래 만사가 수원만 성취로 부려 명곡이라야 예 사실지라도 은연과 사려마 사실 수단하다 예 부암이오다 오늘 이 자리에 오신 여러분들 날씨가 워낙 좋아서 엄청 많이 오셨어요 식사들을 덜 하셨는지 여기 함성은 전혀 안 들리네요 자 다시 한번 하겠습니다 오늘 이 자리에 오신 여러분들 많은 복을 받아거니와 만도의 설제 저줄제 상대 반란 관제 구선 고환 질병 걱정든지 일체의 삶을 힘으로 하다 흥일 정성의 죄를 받은 좋은 순품이 불과 들란 활미도 하다가 소멸을 합시다 용산 보게 행주 허락부일지 오늘 이 자리에 오신 분들 이 자리에 오신 분들 운루왕도 강렬 통기당 두두두둥시 도달을 버려줍니다 고환 질병 고환 질병 고환 질병 고환 질병 감사합니다 즐거운 시간 되십시오 고환 질병 아유 너무너무 잘하시죠 수고하셨습니다 네 감사합니다 비싱은 이제 어떠세요 너무 좋아요 사진 촬영도 많이 했고요 다행히 어저께 날씨가 안좋았거든요 그래서 오늘 걱정을 많이 했는데 여러분께서 좋은 마음속에 와주셔서 이렇게 와주셔서 축복을 많이 받았어요. 그래서 좋은 날씨에 공연 잘했습니다. 감사합니다. 복 많이 받으세요. 고맙습니다. 앞으로 우리가 경제가 잘 되기를 기원하기 위해서 선생님께서 빌어주신 거죠? 네. 감사합니다. 우리나라는 이런 비나리가 있고요. 네. 감사합니다.